การไหว้หลักเมืองนะครับ หรือว่าไหว้เจ้าที่เจ้าทาง เทวดาประจำบ้านประจำเรือน ผีบ้านผีเฮือนนี่มีความสำคัญนะครับ ขนาดหลวงปู่ศิลาเพิ่นก็แนะนำวิธีไหว้เจ้าที่นะครับ เชื่อมโยงกับเทพเทวดา ให้เพิ่นมาซ่อยมารักษานะครับ นี่ก็ปีใหม่แล้ว เข้าสู่ปีใหม่แล้วก็อย่าลืมเด้อนะครับ ไหว้หลักบ้านหลักเมืองหลักไซนะครับ โดยเฉพาะอย่างยิ่งวันที่ 9 แรกของปี วันที่ 9 มกรานี่อาจารย์ก็สิจัดไหว้เจ้าที่ ไหว้หลักบ้านหลักเมืองหลักไซ ใผอยากร่วมก็แจ้งเข้ามาได้เลยครับ เดี๋ยวอาจารย์จะลงรายละเอียดไว้ให้เนาะ อย่าลืมเด้อนะครับ วิธีไหว้อย่างของหลวงปู่ศิลาก็ดีนะครับ หรือว่าเฮาสิไปหลักบ้านหลักเมืองหลักไซ ที่อุดรเองก็มีองค์พระเวสสุวรรณนะครับ เป็นหลักเมือง อยู่หลักเมืองนะครับ นอกจากไหว้พระประธาน ไหว้หลักเมือง แล้วก็มีองค์พระเวสสุวรรณนี่แหละ สวยงามนะครับ เป็นสง่าราศีคู่กับเมืองอุดรธานี ดังนั้น ผู้ใดมาอุดรธานี มาคำชะโนดก็อย่าลืมเด้อนะครับ หลักเมืองหลักไซ สาธุครับ